పొద్దున సాయంకాలం వీటి పొలంలో అలా ఫీడింగ్ ఇస్తారు. కొన్ని సహజసిద్ధంగా తీసుకుంటే, ఎందుకనంటే వీటికి వాటి రిక్వైర్మెంట్ కన్నా కూడా మనకి ఎక్కువగా ఇంకెక్కువ ఇస్తాం కాబట్టి సహజసిద్ధంగా తీసుకునే క్వాంటిటీల కన్నా మనం ఎక్కువ ఇస్తాం కాబట్టి అవి తీసుకునేటువంటి పరిస్థితి ఉండదు. కాబట్టి మనం బలవంతంగా చిన్నపిల్లలు కన్నా గోరుముద్దలు తినిపించినప్పుడు వాటికి తినిపించేటువంటి పరిస్థితి ఉంటుంది. సో మీకు ఇవి కూడా ఏంటంటే మనుషుల్లాగానే టేమ్ అయిపోతూ ఉంటాయి. అవి చూడటానికి కొన్ని ఫెరోషియస్గా ఉంటాయి, కానీ అన్నీ ఆల్మోస్ట్ అన్నీ కూడా వీటికి మనం సహజసిద్ధంగా చేయనివ్వం కాబట్టి వాటి కాల్షియం కానీ లేకపోతే మినరల్ మిక్చర్స్ కానీ లేకపోతే అవన్నీ ఆర్టిఫిషియల్గా బ్రోటన్ అంటే మీకు లివర్ ఫంక్షనింగ్కి అంటే గ్రేజింగ్కి వెళ్తే తీసుకునే క్వాంటిటీ కన్నా ఎక్కువ క్వాంటిటీస్ ఇస్తాం కాబట్టి లివర్ ఫంక్షనింగ్ ఉంటే డైజెస్టివ్ సిస్టమ్స్ అన్నీ బాగుంటాయని వాటికి మనం అన్నీ వాడతాం. సార్ ఏం మిక్సింగ్ సార్ అది మొత్తం ఉలవాలి కదా సార్? ఉలవలే. మధ్యాహ్నం రాగి జావా లేకపోతే బార్లీ ఇస్తాం. ఈవినింగ్ నూనె శుద్ధిస్తారు. ఇన్ బిట్వీన్ అంటే సీజన్లో ఈ మనం ఈ కూరగాయలు అలాంటివి ఏదైనా పెడుతూ ఉంటారు. ఎందుకంటే సప్లిమెంట్స్ ఆఫ్ వైటమిన్స్, అది విటమిన్ ఏ కానీ లేకపోతే అలాంటి సప్లిమెంట్స్ చేస్తాం. మామూలుగా అందరూ పుట్టి వాడినట్టు వీటికి కూడా మనం పప్పు వాడతాం. ఎందుకంటే గడ్డిలో ఏముండదు, జీరో పోషక విలువలు జీరో ఉంటాయి. సో ప్రోటీన్ కంటెంట్ కోసం చేయటం సార్. రోజు 1 టైం ఇస్తారా సార్ ఇట్లా ఉలవల ముద్ద? పొద్దున్నే మార్నింగ్ ఒకసారి ఈవినింగ్ ఒకసారి ఇస్తాం, మధ్యాహ్నం ఇచ్చేస్తాం. 3 టైమ్స్ కూడా 2 టైమ్స్ ఇస్తాం. 3rd టైము మనం స్నాక్స్ ఇట్లాగా మానవులు ఎలాగైతే తీసుకుంటాం మధ్యాహ్నం పూట రాగి జావన అయిపోతుంది. రైతు సోదరులందరికీ నమస్కారం అండి. నా ఛానల్ని ఎంతగానో ఆదరిస్తున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ఈ వీడియోని ఫస్ట్ టైం మన ఛానల్లో చూస్తున్నవారు ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి.